네, 여러분 안녕하세요. 바쁘신 와중에 이렇게 함께 해주셔서 진심으로 감사드립니다. 저희는 세종시 문화재단 생애전환문화예술학교 청춘극단 제1회 낭독극에서 사회를 맡은 김은순, 이임숙입니다. 감사합니다. 네, 저희를 무성 영화 시대의 변사 정도로 생각해 주시면 되겠습니다. 우리 청춘극단은 21세기 신중년 시대를 맞이해서 무대 위에서 열정을 펼쳐보고자 모인 꽃 같은 청춘들입니다. 인생의 두 번째 출발을 앞둔 지금 연극을 하면서 나를 발견하고 내 인생을 되돌아보자, 그런 취지죠. 네, 정년이 인생의 끝은 아니지 않겠습니까? 이 무대를 통해서 청춘극단을 통해서 참된 내 모습을 그려보고자 공동체의 한 일원으로서 나는 어떠해야 하는가, 이런 것들을 생각해 보고자 이런 시간을 마련했습니다. 몇 가지 이야기를 꾸며봤습니다. 미국의 극작가 닐 사이먼이 쓴 굿 닥터라는 희곡입니다. 총 10개의 에피소드로 구성된 옴니버스 형식의 희곡인데요. 이 중에서 5편을 골라서 낭독극으로 펼치려고 합니다. 오늘 좋은 날이에요. 야, 저기구만. 저쪽으로 가세요. 첫 번째 이야기의 장소는 바로 여기 극장에서 일어나는 이야기입니다. 아주 고급스러운 극장이고요. 관객으로 오신 분들도 아주 지체가 높은 그런 분들로 보이네요. 수많은 예술 애호가들이 모여서 폼이 있는 미소를 지으며 격조 높은 대화를 나누고 있네요. 그런데 저기 딱 한 사람 예외가 있네요. 그의 이름은 이반 일리치 체르디아코브. 국가공원 관리부 소속의 관청에서 말단 공무원으로 일하고 있습니다. 그러니까 이런 비싸고 고급스러운 공연장에 오는 것은 이반으로서는 꽤 무리를 해야 하는 일이죠. 하지만 이반에게는 인생에서 정열을 바치는 유일한 취미가 바로 연극 관람입니다. 저쪽은 그의 아내입니다. 이반은 만족한 얼굴로 객석들을 둘러봅니다. 흐뭇한가 봐요. 격조 높은 극장에서 지체 높은 분들과 사랑하는 아내. 이 저녁이 그에게는 얼마나 행복할까요? 이반도 승진과 출세에 대한 야망으로 하루하루 성실히 일하고 있습니다. 그렇게 6개월을 열심히 일하고 오늘은 자신과 아내에게 선사하는 선물인 거죠. 그때였습니다. 그분이 등장한 것이 우연이라고 하기엔 너무도 신이 나고 가슴 뛰는 일입니다. 바로 이반이 일하고 있는 공원관리부의 최고 책임자 미하일 장관님이 극장에 나타났으니까요. 안녕하십니까, 카카. 응? 카카, 전 이반 일리치 체르디아코프라고 합니다. 이렇게 만나 뵙게 돼서 정말이지 큰 영광입니다. 내가 자네를 알던가? 저는 바로 각하께서 총책임자로 계신 건설부 공원관리부에서 일하고 있습니다. 그래. 계속 수고하게. 공원을 잘 가꾸어줘. 그때 연극이 시작되며 막이 오릅니다. 모두 박수를 치는데요. 이반이 또 장관한테 말을 건네네요. 카카, 제 아내가 인사를 드리고 싶다는데요. 네, 제 아내입니다. 체르티아코프 부인이죠. 안녕하세요. 반갑습니다. 이렇게 뵙게 되어서 영광입니다, 카카. 감사합니다. 사모님, 제 아내 체르티아코프 부인입니다. 안녕하세요, 사모님. 반가워요. 네, 장관님을 뵙게 되어 영광입니다. 전 제 아내의 남편입니다. 안녕하세요.
아, 미안합니다. 구경 잘하십시오, 카카. 그러려고 하는 중일세. 장관은 이반이 귀찮은가 봅니다. 성가신 것을 꾹 참고 다시 무대로 눈길을 돌립니다. 이반은 아주 기분이 좋습니다. 격조 높은 극장에서 그것도 장관과 같은 등급의 자리에서 그 좋아하는 연극을 보니 말이죠. 그때였습니다. 장관이 무대에 집중하는 그 순간 바로 그 순간 아무런 예고도 경고도 없이 맑은 하늘에서 내리치는 날벼락같이 이반 일리치 체르디아코프는 머리를 뒤로 제쳤다가는 아이고 카카, 이거 죄송합니다. 이거 정말 죽을 죄를 졌습니다. 이거 굉장한 재채기의 내용물이, 그러니까 침이나 콧물 같은 끈적끈적한 내용물이 장관의 대머리에 정확히 명중된 거죠. 아유 축축하겠네요. 더럽기도 하고. 더러워. 저 장관 기분 잡쳤겠는데요. 아이고 괜찮으세요, 카카? 괜찮네. 별거 아니니까 걱정 마. 네? 아이고 별거 아니라뇨. 정말이지 죽을 죄를 졌습니다. 제가 흉직한 실수를. 아하! 왜 이리 호들갑인가? 괜찮으니까 걱정 말란 말이야. 정말이지 용서받지 못할 죄를 제가 지체 높으신 장관 대머리에 제가 닦아드리겠습니다. 그래야 제가 좀 괜찮다니까. 왜 이러나? 하지만 제 침이 튀어서 각하머리가 온통 침투성인데요. 정말이지 아주 불행하고 비극적인 실수였습니다. 네. 네, 장관님. 그놈의 재채기가 갑자기 튀어나왔어요. 제가 참아보려고 했을 땐 이미 코 밖으로 죄다 튀어나가고 말았습니다. 네, 죄송합니다. 카카, 감기가 들어서 그런 건 아니니까 옮을까봐 걱정하시진 않으셔도 됩니다. 아마 콧구멍에 뭔가 먼지가 들어갔나 봐요. 거참 조용히 하라니까. 모두 조용히 연극을 관람합니다. 하지만 이반은 그럴 수 없는 상태죠. 멘탈 붕괴입니다. 이반의 머릿속엔 오직 한 가지 생각만이 점점 커집니다. 아무런 동기 없는 생리적 현상 재채기가, 그것도 단 한 번의 재채기가 머릿속에서는 점점 커지는 거죠. 마치 적군을 향해 발사하는 대포의 소리처럼 조금 전에 악몽의 순간이 아주 천천히 느린 동작으로 한 동작, 한 동작. 연극이 어떻게 끝났는지도 모를 만큼 재채기 생각뿐이었습니다. 장관과 부인 그리고 이반의 부인도 연극이 좋았는지 물개 박수를 치고 있네요. 하지만 이반은 그럴 수 없었습니다. 저 실례합니다, 카카. 누구지? 접니다, 카카. 이반일치 체르디아코프입니다. 조심해요, 여보. 아까 재채기한 사람이에요. 재채기는 끝났습니다. 한 번으로 충분합니다. 아니 한 번도 해서는 안 되는 거였죠. 아직도 그 얘긴가? 밖에 날씨가 쌀쌀해서 혹시 감기라도 드실까 걱정이 돼서. 걱정할 필요 없네. 우연한 사고 아닌가? 연극은 재밌었나? 네? 네, 연극이요. 네, 재밌었습니다. 그래? 난 슬펐는데. 네, 슬펐습니다. 특히 장관님 죽을 죄를 졌습니다. 제가 다시는 재채기를. 거참! 걱정 그 정도면 된다니까. 자꾸 그러네. 여보, 어서 가요. 비가 올지도 모르거든요. 그럽시다. 지금 죄송합니다. 눈이 안 보여가지고.
연극 보러 왔다가 이거 무슨 꼴이에요? 당신 머리에 재채기를. 그것도 당신 대머리 재채기를. 아이, 난 망했어. 내일 당장 잘릴 거야. 여보, 너무 걱정하지 말아요. 걱정하는 게 생겼어. 나 안 잘리더라도 공원광을리부에서 한심한 화장실가로 쫓겨날 상황인데. 단순한 재채기였잖아요. 장관님도 대수롭지 않게 여기실 거예요. 아니, 벌써 잊었을 거예요. 그래? 그럴까? 당신이 생각하기엔 정말 그럴 것 같아? 내가 가래침을 뱉듯이 재채기를 했는데. 가래침 정도였어요? 그 정도였다니까. 아니, 아주 그냥 대놓고 코를 푼 정도였다고. 그럴 리가요. 아, 근데 정말 그렇다면 걱정을. 그치, 안 할 수 없겠지. 장관님께 선물을 하면 어떨까? 터키타올이라도 하나 보낼까? 희망 가득했던 미래의 꿈이 산산조각 부서지면서 이반의 머릿속은 더 복잡해졌습니다. 아이, 이런 일이 왜 나한테 생긴담. 에이, 제기랄, 그놈의 영국 구경을 뭐하러 갔지? 아니야, 괜히 뻐기느라 득석에 앉지 말고 그저 낮은 계급 사람답게 일반석에 앉을걸. 그래, 우린 그저 평범하게 서로 재채기하면서 서로 사는 사람들 아니야. 자. 이젠 잘 시간이에요. 가만히 있어봐. 내가 직접 장관님께 찾아뵐까? 직접 찾아가서 아주 예의 바르고 정직하고 효과적이면서 매력적으로 설명하면 장관님도 별 수 없이 용서하실 거야. 그랬다가 혹시 다 잊어버린 장관님한테 다시 생각나게 해주는 거면 어쩌려고요? 아니야, 난 신사야. 점잖은 신사라고. 신사다운 행동을 해야지. 이반은 바로 다음 날 장관실로 찾아갔습니다. 장관은 직원들 탄원을 직접 듣는 시간을 마련했는데 그날이 그날이었죠. 이반은 자기보다 앞서온 5, 60명이 탄원을 다 끝낼 때까지 기다려야 했어요. 아침에 찾아갔는데 퇴근 시간이 다 돼서야 이반의 차례가 되었죠. 자, 다음 사람. 카카, 전 마지막 사람입니다. 좋아, 마지막 사람. 카카, 바로 접니다. 그래? 뭘 탄원하러 왔나? 전 탄원할 거 없습니다. 탄원하고 온 게 아니니까요. 그럼 뭐야? 내 시간 낭비하러 왔어? 카카, 절 못 알아보시겠습니까? 바로 어쩌녁에 그 폭발적인 상황을 만든, 네, 제가 바로 카카 대머리에 코아침을 뱉은 장본인입니다. 무슨 얘기야? 어제 제가 재채기를 했지 않습니까? 아니 근데 왜 여기로 왔냐고? 감기라도 들었나? 확인하려는 건가? 카카, 전 용서를 빌러 왔습니다. 제가 한 재채기 속에는 아무런 정치적 사이도 동기도 없고요. 어떤 적이나 폭력도 없는 아주 순수한 신께서 시킨 행동이었습니다. 그래서 저는 제 코가 생겨난 날을 저주합니다. 정말이지 이건 제가 잘못한 게 아니고 제 코가 잘못한 거예요. 제 없는 이 코를 벌하시되 코 뒤에 있는 제 없는 몽둥이를 용서하십시오. 제 코를 시베리아로 유배 보내시더라도 제 몸을 용서해 주십시오. 카카, 이렇게 빕니다. 이봐 젊은이, 난 자네 코한테 조금도 유감이 없어. 자네 코 같은 한심한 일에 신경 쓸 새가 없이 바쁘단 말이야. 그렇잖아도 오늘 탄원한 것들이 별의별 소리를 다 떠들고 가서 난 지금 자네 따위에 신경 쓸 정신이 없다고. 그리고는 장관 비서가 이반의 팔을 잡아 밖으로 내보냈습니다. 이반은 역시 장관을 찾아가길 잘했다고 생각했습니다. 어우, 감사합니다. 주의 축복이 카카와 사모님의 온 가정에 넘치기를. 그래서 나날이 행복하시고 밤에는 낮보다도 더 행복하시기를. 이제 커다란 안도감이 이반 체리디아코프를 감쌌습니다. 무겁던 짐이 일순에 벗겨진 것이죠. 아침마다 카카의 창문 밖에 새들이 날아와 노래하고 카카의 커피가 진하고 뜨겁기를 빕니다. 카카가 앉았던 의자에 숭배합니다. 그리고 그 숭배하는 의자에 앉았던 카카의 바지도 숭배합니다. 노래하고 휘파람을 신나게 불면서 이반은 집으로 향했습니다. 정말이지 인생은 멋지고 기쁘고 행복한 것이었습니다. 하나님, 전 행복합니다. 그러나 그러나 이반은 집으로 돌아와서 곰곰이 생각하기 시작했습니다. 내가 무시당한 거 아닐까?
장관이 자기를 무시한 거 아닐까? 재채기쯤이 정말 별게 아니라면 왜 보기 싫은 것처럼 빨리 집으로 가라고 했을까? 그날 밤 당한 일에 화가 나서 빈정된 건 아닐까? 이반은 몹시 화가 났습니다. 몹시 화가 나는데 소냐 네? 무시를 당했어. 모욕을 당했다고. 그게 무슨 말이에요? 누구한테? 누가 당신을 무시해요? 도대체 누가 당신같이 친절하고 점잖은 사람을 무시하고 모욕한단 말이에요? 장관이, 바로 미하일 장관이 그 작자가 그랬다고. 어머나, 뭐라고 그랬기요? 악당 같으니라고 날 그렇게 교묘한 수법으로 농락하다니. 하마터면 깜빡 속아 넘어갈 뻔했어. 그런 교활한 수법으로 장관까지 됐을 거야. 다시 생각하니까 뭐든지 다 계획적이야. 내가 자기한테 찾아와 빌도록 모든 건 꾸민 거고, 난 거기에 속아서 내 발로 찾아가 무시를 당한 거고. 잊어버려요. 똥이 무서워서 피해요? 더러워서 피하지. 아니, 내일 당장 가서 따지겠어. 하류계급의 의견을 들어주겠다 이거야. 이 세상엔 모든 사람을 위해 만들어진 거고, 따라서 어떤 나라의 어떤 색깔, 어떤 종교의 사람이라도 다른 사람에게 재채기를 할 수 있는 세상이 되어야 하는 거야. 무시당해야 할 건 바로 내가 아니라 장관 그 작자야. 그래서 이반은 다시 그자를 무시하러 갔습니다. 마지막 사람, 자넨 뭐야? 뭐냐뇨? 접니다 카카. 저를 모르시겠습니까? 제 얼굴을 보세요. 네, 그렇습니다. 바로 저예요. 제가 다시 왔습니다. 이 지저분한 놈을 누가 들여보냈지? 도대체 자넨 뭐야? 뭐냐고요? 제가 누구냐 이건가요? 장관님은 높은 자리, 지체 높은 분이니까 저 같은 밑바닥 공무원에게 뭐냐고 물으실 수 있겠죠. 그 말 속엔 이 세상엔 병등이란 없다, 이런 뜻이 있을 것입니다. 사람이란 명령하는 사람이 있고 복종하는 사람도 있고 절하는 쪽이라 절받는 쪽이 있는 것이 당연하다. 그래서 누군가는 무시할 수 있는 거고 누군가는 모욕을 당하는 게 하나도 이상할 게 없다는 거죠. 그래서 저한테 얘기하시는 겁니다. 자넨 뭐야 하고요. 아니 도대체 무슨 헛소리야? 용건이라 빨리 얘기해. 네, 용건을 말씀드리죠. 그러니까 전 재채기한 걸 사과했습니다. 어제 확실히 용서를 받은 건지 그게 확실치 않아서. 카카, 재채기는 진정 우연이었습니다. 의도적인 게 아닌, 그러니까 제발 저를 용서해. 나가! 당장 꺼져! 이 바보 멍청이, 당장 내 눈앞에 사라지란 말이야. 만일 또 한 번 내 놈 쌍판떼기가 내 눈에 어른거렸다면 그땐 진짜로 확 그냥 막 그냥 여기서 확 막 그냥. 잠깐, 너 이름이 뭐라고 했지? 이반 일리치 체르디. 이 세균 분무기 같은 놈, 이 곤충 같은 놈, 벌레 같은 놈, 벌레반도 못한 놈, 바퀴벌레 사촌에다 벼룩의 사이 같은 놈, 구데기 조카 같은 놈. 넌 먼지 같은 놈이야. 아니야, 넌 먼지도 못돼. 넌 아무것도 아니야. 알아? 넌 아무것도 아니라고. 이반은 집으로 갑니다. 집에 도착한 이반은 코트를 벗고 소파에 앉습니다. 손으로 머리를 감싸줍니다. 이제는 모든 일이 끝난 것입니다. 이반의 몸속에는 무엇인가 무너져 내리고 있었습니다. 무엇인가 아주 깊은 곳에 있는 아주 중요한 어떤 것, 그래서 한번 고장나면 고칠 수도 없는 그런 무엇이, 어쩌면 생명력 바로 그 자체라고도 할 수 있는 것이 무너지고 있었던 것입니다. 모든 일이 한꺼번에 영원히 끝난 후 그 다음에 일어난 얘기는 간단합니다. 이반 일리치 체리디아코프는 집으로 돌아와서 코트를 벗고는 소파에 누워 죽었던 것입니다.